ఖమ్మంలో అంటున్నాడు కదా బీఆర్ఎస్ పొందబట్టాలా ఎన్టీఆర్ అభిమానులు చంద్రబాబు అనుచరులు అందరూ కూడా టీడీపీ వాళ్ళు ఎన్టీఆర్ గురించి మాట్లాడే స్థాయి ఉందా తమ్మి? ఎన్టీఆర్ గురించి మాట్లాడే స్థాయి ఉందా ఆయనకి? ఎన్టీఆర్ కాంగ్రెస్ కు భద్ర శత్రువు ఉండే. సిగ్గు లేదు, నువ్వు కాంగ్రెస్ అని కూడా మర్చిపోయినావు. నువ్వు ఏ పార్టీ వనువో నీకు తెలియదా? ఎన్టీఆర్ గురించి మాట్లాడే స్థాయి కూడా వీనికి లేదు. ఎన్టీఆర్ వాళ్ళు వీని గురించి తెలిస్తే వీని బొందబెడతారు పొట్టోని. చంద్రబాబు దొత్తుగాడు వీడు. చంద్రబాబు గాడు కూడా ఎన్టీ రామారావుని అంటారుగా నమ్మక ద్రోహం చేసి ఈరోజు చంద్రబాబు నాయుడు ఆడ కూర్చున్నాడు ఆంధ్రాలో. సిగ్గుశరం లేదా వీనికి? మామను నమ్మక ద్రోహం చేసి చంద్రబాబు నాయుడు ఉన్నాడు, ఆనికి ఈడు దొక్కుతూ. అర్థమైందా తమ్మి? వీని గురించి పట్టించుకునేటోళ్ళు లేడు. తెలుగుదేశం గురించి మాట్లాడే అర్హత రేవంత్ రెడ్డికి లేదు. ప్రజలందరూ మళ్ళీ కాంగ్రెస్ కి వేస్తున్నట్టు ఓటు. మొన్న జూబ్లీహిల్స్ లో వేసినారు, సర్పంచ్ ఎన్నికలు కూడా ఎక్కువ కాంగ్రెస్. తమ్మి ఓటుకు నోటు వాడు ఏందో తెలుసా? వాడు పొట్టోడు ఒకడు రాహుల్ గాంధీ ఉన్నాడు ఏడా ఢిల్లీలో, గల్లీలోనేమో ఈ పొట్టోడు ఉన్నాడు. ఇద్దరు పొట్టోళ్ళు కలిసి వాడేమో ఓట్ చోరీ నైకర్నా అంటాడు, వీడేమో ఓట్ చోరీ చేస్తున్నాడు. ఈడ ఎంఐఎం దొత్తయ్యి రిగ్గింగ్ చేసిండు. నేను ఉండేది ఓల్డ్ సిటీ బిడ్డ. ఎవరిని పిలిచినావురా నువ్వు? తెలంగాణ మొత్తంలో ఎవరెవరిని పిలిచినావు? సిగ్గుశరం ఉంటే ఎంఐఎం వాళ్ళని పిలిచి రిగ్గింగ్ చేపించిండు. యూసుఫ్ గూడలో ఇన్ఛార్జ్ చేతి కింద మా రవిచంద్ర అన్న చేతి కింద ఉన్న నా మీదే అటాక్ చెప్పి పంపించిండాడు. సిగ్గుశరం లేనోడా? రిగ్గింగ్ చేస్తే మేము కూడా వస్తుంటిమి. రిగ్గింగ్ చేస్తే మేము కూడా వస్తుంటిమి. ఒక ముఖ్యమంత్రి తమ్మి బూతులలో తిరుగుతాడా? ఒక బూతులలో తిరిగిండు. సిగ్గుతూ నీ బతుకు సాడకుండా వేస్ట్గా దొంగ. నీ గురించి మాట్లాడడానికి కూడా టైం లేదు మాకు అంటారు కదా. తెలంగాణ ప్రజలకు ఒక శనివాడు, తెలంగాణ ప్రజలకు ఒక శని. తెలంగాణ తెచ్చుకొని మూర్ఖుని చేతిలో పెట్టినాం. ఈరోజు ప్రజలను మొత్తం కన్నీళ్లు గార్పిస్తున్నాడు. కంటికి నిద్ర లేకుండా ఈరోజు ఏం చేసిందని హరీష్ అన్నకి ఇచ్చినవరా? నీ బతుకు జోడ హరీష్ అన్నకి ఇచ్చేంత మొగన్ వారాను. సిగ్గులేని రైఫిల్ మాస్టర్. సిగ్గు శరమేమని ఉండాలి. ఈ మాటలు వింటే అమ్మకొక్కని కుడితే పోయి ఆడనే చచ్చిరా. నాకు తెలంగాణకు రాజీనామా చేయి దొంగ.